ރައީސުލްޖުމްހޫރިއްޔާ އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 79 ވަނަ ސެޝަންގައި ބައިވެރިވެވަޑައިގަތުމަށް ކުރެއްވެވި ކާމިޔާބު ދަތުރުފުޅު ނިންމަވާލެއްވުމަށްފަހު އެނބުރި ރާއްޖެ ވަޑައިގެންފި. މި ދަތުރުފުޅުގައި ދިވެހިރާއްޖޭގެ އަޑު މުޅި ދުނިޔެއަށް ފޯރުކޮށްދެއްވުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މުޅި ދުނިޔެއަށް ނަމޫނާ ދައްކަވާ، ދިވެހި ރައްޔިތުންނަށް ފާގަތި މުސްތަޤްބަލެއް ހޯދާދެއްވުމަށްޓަކާ ވަކާލާތު ކުރައްވާފަ. މިގޮތުން ދިވެހިރާއްޖެއަށް އަލިފްދާލުގެ މެމްބަރުކަން ލިބުނުތާ 59 އަހަރު ފުރުމާ ގުޅިގެން ޚާއްޞަ މެސެޖެއް ވަނީ ދެއްވާފަ. އަލިފްދާލުގެ މެމްބަރު ގައުމެއްގެ ގޮތުގައި ދިވެހިރާއްޖެ ހޭދަކޮށްފައިވާ 59 އަހަރު ދުވަހުގެ ތެރޭގައި މި ޖަމިއްޔާގެ ސަލާމަތީ މަޖިލީހުގައި ދިވެހިރާއްޖޭގެ ރައީސަކު ބަޔާނެއް އިއްވެވި ފުރަތަމަ ރައީސަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ Building Resilient Futures, the Global SIDS Debt Sustainability Support Service އަދި Summit for the Future, Interactive Dialogue 3 Towards a Common Digital Future ގެ ކޯޗެއާކަން ކުރައްވާފަ. މި ދަތުރުފުޅުގައި މުހިއްމު ބައްދަލުވުންތަކާ ކުރިއަށް ގެންދެވުނު މަޝްވަރާތައް. އަލިފްދާލުގެ ސެކްރެޓަރީ ޖެނެރަލާ ބައްދަލުކުރެއްވި. ސައުދީ އަރަބިއްޔާގެ ޚާރިޖީ ވަޒީރާ ބައްދަލުކުރައްވާ ފިސްކަލް ރިފޯމާ، ތައުލީމާ، ސިއްހަތާ، އިޤްތިޞާދީ ތަރައްޤީއާ އަދި ޙައްޖުގެ އަޅުކަމާ ގުޅޭ ކަންކަން ފަދަ ދިވެހިރާއްޖެއަށް އިތުރު އެހީތެރިކަން ބޭނުންވާ މުހިއްމު ދާއިރާތައް ފާހަގަކުރެއްވި. ކުވޭތުގެ ވަލީ އަހްދާ ބައްދަލުކުރައްވާ ދިވެހިރާއްޖޭގައި އިންވެސްޓްކޮށް ރާއްޖޭގެ ތަރައްޤީގައި ބައިވެރިވުމަށް ކުވޭތުގެ އިންވެސްޓަރުންނަށް ދައުވަތު ދެއްވި. ޔޫރަޕިއަން ކޮމިޝަންގެ ރައީސާ ބައްދަލުކުރައްވާ ވިލާތުގެ އިއްތިހާދަށް ބޭރުކުރާ ކަނޑުމަހަށް ކަނޑައެޅިފައިވާ 24 އިންސައްތައިގެ ޓެރިފް ބޮޑުވުމުގެ ސަބަބުން ހުރި ގޮންޖެހުންތައް ފާހަގަކުރެއްވި. އޮސްޓްރޭލިއާގެ ޚާރިޖީ ވަޒީރާ ބައްދަލުކުރައްވާ އޮސްޓްރޭލިއާ ސަރުކާރުން ފަހިކޮށްދެއްވާ ސްކޮލަޝިޕްގެ ފުރުސަތުތައް ކުރިއަށް އޮތް ތަނުގައި ފުޅާވެގެންދާނެކަމަށް އުއްމީދު ކުރައްވާ ކަމުގައި ވިދާޅުވި. އެމެރިކާގެ ނިއުޔޯކްގައި ހުންނަ ގޫގުލްގެ އޮފީހަށް ޒިޔާރަތްކުރައްވާ އާއްމު ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކާ އާޓިފިޝަލް އިންޓެލިޖެންސާ، ޑިޖިޓަލް ލިޓްރަސީ އަދި މޫސުމަށް އަންނަ ބަދަލުތަކާ ވިލުންތެރިކަން އިތުރުކުރުމާ ގުޅިގެން މަސައްކަތްކުރުމަށް މަޝްވަރާކުރެއްވި. މި ދަތުރުފުޅުގައި ރައީސުލްޖުމްހޫރިއްޔާ ފަލަސްތީނުގެ ހައްގުގައި ވަރަށް ބޮޑަށް ވަކާލާތު ކުރެއްވި. އެގޮތުން ޣައްޒާއާ ދެކޮޅަށް ކުރަމުންދާ ނަސްލު ނައްތާލުމުގެ ހަނގުރާމަ ހުއްޓާލުމަށް ތަކުރާރުކޮށް ގޮވާލެއްވި. ރައީސުލްޖުމްހޫރިއްޔާ ފަލަސްތީނުގެ ރައީސާ ބައްދަލުކުރައްވާ ފަލަސްތީނާ ދެކޮޅަށް ކުރަމުންދާ ހަނގުރާމަ ހުއްޓުވުމުގައި ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުގެ އެއްބާރުލުމަށް އެދިވަޑައިގެންނެވި. ފަލަސްތީނަށް އަލިފްދާލުގެ ފުރިހަމަ މެމްބަރުކަން ދިނުމަށްވެސް ވަނީ ގޮވާލައްވާފަ. ކުރިން ކަނޑައަޅާފައިވާ ގޮތަށް އިރުމަތީ ޤުދުސްއަކީ ފަލަސްތީނުގެ ވެރިރަށްކަމުގައި ކަނޑައަޅާ މިނިވަން މުސްތަޤިއްލު ދައުލަތެއްގެ ގޮތުގައި ފަލަސްތީނު ބަލައިގަތުމަށް ވަނީ އިލްތިމާސް ކުރައްވާފަ. ފަލަސްތީނުގެ ރައީސް ވަނީ ފަލަސްތީނުގެ ހައްގުގައި ދިވެހި ސަރުކާރުން ކުރަމުން ގެންދާ މަސައްކަތްތަކަށް ޝުކުރު އަދާކުރައްވާފަ. އިސްރާއީލުން ހިންގާ ޓެރަރިޒަމްގެ އަމަލުތަކަށް އިސްރާއީލް ޖަވާބުދާރީ ކުރުމަށް ރައީސް މުޢިއްޒު ވަނީ ގޮވާލައްވާފަ. ދުނިޔޭގެ ސުލްހަ ބެލެހެއްޓުމުގައި އަލިފްދާލުގެ ސަލާމަތީ މަޖިލީހުގެ ނާގާބިލުކަމުގެ ސަބަބުން އަލިފްދާލަށް ދުނިޔެއިން ކުރާ އިތުބާރު ގެއްލެމުންދާކަން ފާހަގަކުރެއްވި. ސަލާމަތީ މަޖިލީހަށް ފެންނަފުށުގައި އަނިޔާވެރި އިސްރާއީލުން ފަލަސްތީނުގެ ޣައްޒާގައި ނަސްލު ނައްތާލުމުގެ އަމަލުތައް ހިންގަމުން ދާއިރުވެސް، ބައިނަލްއަޤްވާމީ ޤާނޫނު ނެގެހެއްޓުމުގައި އެ މަޖިލިސް ނުކުޅެދިފައިވާކަން ވަނީ ފާހަގަކުރައްވާފަ. އިސްރާއީލުން ހިންގާ ޤަތުލުއާންމު ހުއްޓުވުމަށް ސަލާމަތީ މަޖިލީހަށް ލިބިފައިވާ ބާރު ކަނޑުވާލަނީ ވީޓޯގެ ބާރުން ކަމަށާ، އަދަބެއް ނުދެވި، އަނިޔާވެރި އިސްތިޢުމާރު ދެމެހެއްޓުމަށް އިސްރާއީލަށް ފުރުސަތު ފަހިކޮށްދެވެނީވެސް ވީޓޯގެ ބާރުން ކަމަށް ވިދާޅުވެ، ސަލާމަތީ މަޖިލީހުގައި ދާއިމީ މެމްބަރުންނަށް އޮންނަ ވީޓޯ ކުރުމުގެ ބާރު އުވާލުމަށްވެސް ރައީސް ވަނީ ގޮވާލައްވާފަ. އިސްރާއީލްގެ އަނިޔާވެރި އަދި ނިރުބަވެރި ޒަޔަނިސްޓް ބޮޑުވަޒީރު އަލިފްދާލުގައި ވާހަކަދައްކަން ފެށުމާއެކު ފަލަސްތީނުގެ ހައްގުގައި ދިވެހިން ވަނީ މަޖިލިސް ދޫކޮށް ނިކުމެފަ. އަލިފްދާލުގެ އާއްމު މަޖިލީހުގެ 79 ވަނަ ސެޝަންގެ އެކި ބައްދަލުވުންތަކާ ދުނިޔޭގެ އެންމެ މަތީ ފަންތީގެ ޔުނިވަރސިޓީތަކުގެ ތެރޭގައި ހިމެނޭ ޕްރިންސްޓަން ޔުނިވަރސިޓީގައި ތަޤުރީރު ކުރެއްވި. މި ދަތުރުފުޅުގައި ރައީސުލްޖުމްހޫރިއްޔާ ފާހަގަކުރައްވާފައިވާ މުހިއްމު ކަންތައްތަކުގެ ތެރޭގައި، އަލިފްދާލު ހަރުދަނާކުރުމަށް ފުޅާ ދާއިރާއެއްގައި އިސްލާހުތަކެއް ގެނައުމަށާ ސުލްހަޔާ ރައްކާތެރިކަމާ ދެމެހެއްޓެނެވި ތަރައްޤީއަށް މަސައްކަތްކުރާ ވަރުގަދަ ބާރަކަށް އަލިފްދާލު ހެދުމަށްޓަކާ ލީޑަރުންގެ ކިބައިން ސީދާ ހަރަކާތަށް ގޮވާލެއްވި. މޫސުމަށް އަންނަ ބަދަލުތަކާ ދެކޮޅަށް މަސައްކަތްކުރުމާ ދެމެހެއްޓެނެވި ތަރައްޤީއަށް މަސައްކަތްކުރުމުގައި ބައިނަލްއަޤްވާމީ މުޖްތަމަޢުން ހަރުދަނާ ފިޔަވަޅުތަކެއް އެޅުއްވުމަށްވެސް ގޮވާލައްވާފަވޭ. 2028 ވަނަ އަހަރު އަންނަންވާއިރަށް ރާއްޖެއަށް ބޭނުންވާ ކަރަންޓުގެ 33 އިންސައްތަ އިއާދަކުރަނިވި ހަކަތައިން އުފެއްދުމަށް މަސައްކަތްކުރަމުންދާކަން ފާހަގަކުރައްވާ، އަޒުމަކީ ޑިޖިޓަލް އިޤްތިޞާދު 2030 ވަނަ އަހަރު ދިވެހިރާއްޖޭގެ ޖީޑީޕީގެ 15 އިންސައްތަ ހިއްސާކުރާ ބަޔަކަށް ހެދުން ކަމަށް ވިދާޅުވި. ދިވެހިރާއްޖޭގައި ކަނޑުގެ އޮއިން ހަކަތަ އުފެއްދުމަށާ އާ ބާވަތްތަކުގެ އިއާދަކުރަނިވި ހަކަތަ އުފެއްދުމަށް އިންވެސްޓަރުން ހޯދުމަށް އިއުލާން ކުރެއްވި. އިޤްތިޞާދު ސިންދަފާތުކުރުމާ އަދި ކަނޑުފަޅުގެ ދިރުންތަކުގެ މައްޗަށް ބިނާވެފައިވާ އަދި ދެމެހެއްޓެނެވި ގޮތެއްގައި ކުރާ ދިރިއުޅުމުގެ މަސައްކަތްތައް ހިމާޔަތްކުރަން ޖެހޭކަން ފާހަގަކުރެއްވި. ޒުވާނުން އަދި އަންހެނުންނަށް އިސްކަންދީގެން މުޖްތަމަޢުތައް ބާރުވެރިކޮށް، ސަގާފަތާ، ތަރިކަ އަދި އަމިއްލަވަންތަކަން ހިމާޔަތްކުރުމުގެ މުހިއްމުކަންވެސް ވަނީ ފާހަގަކުރައްވާފަ. ކަނޑުގެ ލޮނުގަނޑު އުފުލުމުގެ ނުރައްކަލާ އެއްވެސް ޤައުމެއް ގިނިކަންޏާ ކުރިމަތިލާ ހައްލު ހޯދަން ޖެހިގެން ނުވާނެ ކަމަށާ، މުޅި ބައިނަލްއަޤްވާމީ މުޖްތަމަޢު މި މަސައްކަތުގައި ބައިވެރިވާން ޖެހޭކަން ފާހަގަކުރެއްވި. ތަރައްޤީވަމުން އަންނަ ކުދި ޖަޒީރާ ޤައުމުތަކަށް ސަލާމަތީ މަޖިލީހުގައި ޚާއްޞަ ޖާގައެއް ދިނުމަށް ތަކުރާރުކޮށް އިލްތިމާސް ކުރެއްވި. އަދި މީގެ އިތުރުން މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ނިއުޔޯކް އަދި ކައިރި ސަރަހައްދުތަކުގަ ދިރިއުޅޭ ދިވެހިންނާ ބައްދަލުކުރައްވާފަ. މި ދަތުރުފުޅުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ތަގުރީރުތަކަށް ދުނިޔޭގެ ބޮޑެތި މީޑިއާތަކުގެ ސަމާލުކަން ހުއްޓި، ދުނިޔޭގެ ބޮޑެތި ބާރުތަކުގެ ލީޑަރުންގެ ތައުރީފް ވަނީ ލިބިގެން ގޮސްފަ. No Maldivian would willingly abandon their homeland, their island. We are determined to protect our islands, and inshallah, we will survive.